기다림 유치원 날에 날마다 속여 울던 백거동이 그제사 안이 오는 빈 창머리 책상 위에는 쓰던 펜때도 종이도 그대로 눈익은 검정 모자도 벽에 걸어둔 대로 두 번 다시 못 올 길이었음에 호롤이 어느 때고 떠나야 할 길이었음에 미래 없는 억만 시간을 시간마다 기다리고 기다렸내라 흐림 없는 그리움에 딱히고 딱히었기 하늘에 구름발도 비치는 대로 이름 없는 등성이에 백거리 울어도 그때 사는 정녕 너는 아니와도 좋은 해라 싫어 아멘 생각하면 나의 기분은